신축이면 자동으로 조용할 줄 알았지? 층간소음은 옵션 자동 장착이 아니야. 검사했다니까 오케이 합격 하고 넘기기 쉬운데 여기서 함정카드 등장. 층간소음은 검사했냐보다 어디까지 봤냐가 더 중요해. 모든 집을 하나하나 다 확인하는 거 말은 쉬운데 현실은 아파트판 숨은 그림 찾기야. 시간도 들고 장비도 필요하고 사람도 필요하거든. 이거 체크박스 누르면 끝나는 게임이 아님. 그래서 지금까지는 일부 세대를 중심으로 확인하는 방식이 많이 쓰였어. 쉽게 말하면 대표 선수 몇 명 뽑아보는 느낌. 근데 요즘은 분위기가 바뀌고 있어. 대표 선수만 볼 게 아니라 팀 전체를 더 보자는 흐름이야. 왜냐면 같은 단지라도 집마다 체감이 다를 수 있거든. 그래서 핵심은 이거야. 검사했대 에서 끝내지 말고 얼마나 봤대? 까지 가야 함. 입주 앞두고 있다면 오 집 좋네 하고 감성에 취하지 말고 확인 기준도 같이 봐. 우리 집은 뭘 봐야 하지? 모르겠다면 댓글 남긴 선착순 30명한테 입주 전 확인 기준 정리본 보내줄게. 층간소음 해결의 혁신 메타이노텍.